너무 웃었네, 돈 많이 들었어요 네, 혹시 이런 부탁 좀 실례가 될 수 있겠지만 우리 이만, 군산 러너분들을 위해서 살짝 노래 한 소절 이름을 좀 듣고 계십시오 오빠 이름만 불러도 왜 이렇게 가슴이 아프죠 엄마가 다 눈을 가죠 네 어제 엄마가 가는데 달려다 하니인 줄 알았어요 이야 너무 좋았어요 자, 우리